香港人有夢想，以人為本，夢想作伴。今生不做機械人夢想計劃返嚟啦！以不限年齡、類型、規模為宗旨，有夢想交流會，評審同公眾投票，一齊選出10個得獎單位，獲得1萬蚊獎金同資源配對。計劃嚟到第5屆啦！有夢想嘅你，快啲參加啦！7月20號截止報名啦！